언니, 아이폰 알람에 숨겨진 비밀 있는 거 알아? 그게 뭔데? 아이폰에서 신규 알람 만들어봐. 그리고 시간 부분을 아래로 계속 내려봐. 이게 뭐야? 더 내려봐. 계속 내려봐. 아 뭐야 잠깐 끝이 있어? 나 지금까지 1에서 11로 무한히 도는 줄 알았는데? 신기하지? 무한이 아니고 끝이 있었던 거야, 언니. 아 그럼 혹시 분도 끝이 있나? 아 뭐야 분도 끝이 있네. 근데 4시 39분으로 끝나는 거지? 이제 이거 언니 친구들한테 가서 알려주면 인싸 될 수 있음.